আয় বে, ও ভাই, আয় বে। দূর, ও ভাই, ও ভাই, আও সকাল। বুঝলাম না, ও মাই গো মাই, হারসিল মারিয়া। ও ভাই, আয় বে। দূর, এইগুলো টানতে টানতে, আয় বে। মিজাজটা ইলা খারাপ হয় নানি। টানতে টানতে পেটো লাগাই দিছে। বাড়িত নাই কিচ্ছু। ও ভাই, আয় বে। ফাঁস লাগি গেল না কিতা বা। ও ভাই, আয়। ও ভাই, আয়। ও ভাই, আও মে। ও ভাই, আও। ও ভাই, যাও মে। দৌড় দো। আল্লাহ, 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 আল্লাহ। ও মাই গো, ও মাই, ও মাই, ও মাই, ও মাই। এই, আমার গরুর কল্লা কুনবায় গেল? ইন্না ইল্লা, ইন্না ইল্লা। না বে, হউ তলে দেখি কল্লা। এ আল্লাহ রে বাবা। গরু রাখতে রাখতে আমার জান শেষ। গরু ইগুয়ার রাখিয়া আমার অইতো নায়। কুনুবা কাম কাজও পাই না, কিতা করমু? গরুর শক্তি, কত শক্তি, 100 মানষরে ধরিয়া মারিলিতে পারমু, কিন্তু ই গরুর লগে আমি পারিয়ারু না শক্তি দিয়া। যাও রে গরু, অভাব দেখিয়া তুমিও আমার লগে শক্তি দেখাইলা, বুঝছো নি? কিতা বা, এখন তুমি গরু রাখরায় নি? ওরে বা, গরু রাখলাম, একবার তো ভাই হুনি যাও চাই। কিতা কয়, কিতা কইতা? ওই, এই, এই। উবা, ডরাইও না, বেগে গুতায় না। উবাইতাম কিলা, তোমার গরু ইগু দেখিয়া মনে হয় আমারে শরম পাইলাইছে। ইগুর কথা আর মাতিও না রে বা, উবা, আমি গুতা দিগদারা দিয়াই। এই, এই। এই, কিতা কামড়াইলা? ও ভাই আও, ও ভাই আও, ইনতে কি হরিয়া জুকে খাইলিবা, ও ভাই আও। একটা জিনিস তোমার কাছে জানতাম রে বা, তুমি ইবা কই থাকি আইরায়? না, অনো গেছলাম থুড়া দরকারে। ই গরুগুন কার, তোমার নি না কার চাকরি উকরি কররায়? না বা, কিওর চাকরি করতাম? গরুগুন আমার, ইগুনতে যে যন্ত্রণা দিরা বা, মাতিয়া লাভ নাই। 100 গু মানষরে মারা যাইবো, কিন্তু ই একটা গরুর লগে আমি শক্তি দিয়া পারতাম না। তোমারে পাইছি রে বা, আমার বড় ভালা অইছে। আমি ডেইলি রে বাবা কামো যাই বারইয়া, কিন্তু কাম পাই না। তুমি রে বাবা আমার একটা চাকরির ব্যবস্থা করি দেও না। চাকরির কথা আর কিতা কইতাম? ও ভাই, এখনকুর দিনো ইতা চাকরি উকরি ইতা মিলতো নায়। বেকার ইতা চাকরির চিন্তা উন্তা করিও না। আরেকখান অইলো গিয়া, ইতা চাকরির চিন্তা বাদ দিয়া আরো কুনটার চিন্তা করো। আমি রে বা সব চিন্তা করিলিছি, এখন আর কুনু চিন্তাও আমার মাথার মাঝে আয় না। এখন কিতা করতাম আমি? ও, কথা এখান কইছো তো খারাপ নায়। ও বা, মানষে গরু রাখিয়া কতটা চিন্তা করি, কতটা বার করিলায়। তুমি কুনটা পাও না নি? দেখো কুনটা পাও না, আমি বাড়িত আছি। আচ্ছা রে বা, আমার মনো আইলে আমি কইমুনে। আচ্ছা, তে আর আমি বাড়িত আছি, পাইলে আইও বাড়িত। আচ্ছা, আচ্ছা, যাও। হাছা তো, গরুর লগে থাকলে কত বুদ্ধি আয়। বউ সময় একটা চিন্তা আইছে, তুমি অনো থাকো, তোমার লগে আমার কুনু ফাংশন নাই। ও মাই গো, গুতা মারিস না বে, আমি তোর মাজন চিনের না। দেখো চাই, এক দুই দিন উপাস রাখলে তো ঠিক অইবা তুমি তাই, এর আগে ঠিক অইতা না, আগে বুদ্ধি অখান গিয়া পুরা করি। যাই কি? বেটা বড় আসি আসি যায়। ওবা, ওবা হোসেন। অত এড়াই এড়াই ইবায় কই যাও? মাতিও না বা, আমি এড়াইরাম কিতা লাগি? অনো গরু রাখাত আছলাম, আখতা আমার মাথাত প্ল্যান একটা ইয়া হামাই গেছে। প্ল্যান কিতা বা? প্ল্যান জানোস না নি? আমার মাথাত বুদ্ধি আইছে, ও বুদ্ধিরে কয় প্ল্যান। ও, বুঝছি। বুদ্ধির নামও প্ল্যান। আচ্ছা, কিতা বুদ্ধি আনছো হুনি চাইন? ও, তে বুদ্ধিটা হুন, আমি ডেইলি রে বাবা কামো যাই, কিন্তু কাম পাই না। আমার ঘরো রে বা গরু একটা আছে অত বড়, ওগুরে অনো খাবার দিছি, দিয়ালে এখন দেখি রে বা ইগে ঘাস খায় না। ও খায় না কইয়া ওগুরে দিছি লাড়ির থাবড়া একটা, ও কান্দাত আছিল গরু আরো একটা। ওগু উঠিয়া দিছে দৌড়। আমার গরুরে থাবড়া মারছে, আমারটা দৌড়াইতো না নি? ও আমার মাথাত একটা প্ল্যান আইলো, আমি তো বিয়া এখান করছি। ও কইয়ার বিয়া আরোখান করিলিতাম। নতুন বউয়ে দেখবো যে আমি কাম কাজো নাই, কমি টেকা 5000 দে, তাই দিবো। আর ওগুর জিদর লগে যে পুরান বউয়ে আনিয়া দিবো আমারে টেকা 10,000, বুঝছত নি? ও প্ল্যান আইছে আমার মাথাত। ওই বা, তোমার তো বুদ্ধি যে বালা। ও বা, তুমি বিয়া এখান করতায় কেনে? তুমি ডেইলি বিয়া এখান করো না, তো তোমার লাভ অইবো, টেকাও বেশি বেশি আইবো। তুমি যে বুদ্ধিটা আনছো, ও বুদ্ধিটা কামো লাগাও, তো দেখবায় তুমি রাতারাতি বড়লোক অইযিবায়। ও বা, তুমি বিয়া এখান করলে 5000 টেকা পাইবায়, আর যদি ডেইলি বিয়া কতখান করো, কত টেকা আইবো তুমি হিসাব করছো নি? ও বা, আর এখান কথা হুনো, পরর কাম আর কয়দিন করতায়, গরু আর কয়দিন রাখতায়? ও একটা বুদ্ধি আনছো, ও বুদ্ধিটা কামো লাগাও, তো তুমি রাতারাতি বড়লোক অইযিবায়। ওরে বা, ও তুই একটা বুদ্ধি দিছত, নিজর মানুষে ইলা বুদ্ধি দেয় না, কিবান তো আমি বড়লোক অইযিতে পারি। এখন তো আমি ডেইলি বিয়া এখান করলে তো আমি মনে কর ডেইলি আমার 10,000 20,000 করি আইবো, বুঝছত নি? ও বুদ্ধিটা তুই ঠিকউ দিছত রে বা, আমি দেখি গিয়া এখন এখান করতে পারি নি। আর এক কাম করি, বিয়া যদিন রাইত লাগাইতে তুই যাইসকে খাওয়াত। ওই উবা উবা, আর এখান কথা হুনি যা। এক কাম কর, তুইও দেখিয়ার আমার লাখান বেকার, সকালে যাস আর বিকেলে আইস বাড়ি। তুই তো আমারে যে বুদ্ধি দিছত, এখন তো আমি রাতারাতি বড়লোক অইযিমু। আর তুই কুনুখানো চাকরি উকরি দেখিস না। আমি তো প্রতিদিন বিয়া এখান করমু, এত আমি কোটিপতি অইযিমু, এত তুই আমার বাড়িত চাকরি করিলিবি, বুঝছত নি? আচ্ছা, আচ্ছা, আমার কথা চিন্তা করা লাগতো নায়, আগে তুমি বড়লোক অইযাও, বাদে না হয় তোমার বাড়িত আমারে চাকরি দিবায় নে। আর যেনো যেনো যাইবায়, বিয়া করিয়াউ আইও, বিয়া না করিয়া আইও না। আচ্ছা, আচ্ছা। আচ্ছা, আচ্ছা। আচ্ছা, যা। আচ্ছা, দোয়া করিস, যে বালা একটা বুদ্ধি দিছে রে ফুয়া গুতায়। যাউক, তারে দোয়া করমু সারা জীবন। আমার বাড়িত চাকরি দিলে তারে উফেলা দিমু। চুপে চুপে যাইগি, নাইলে আবার পিছেদি ডাকিয়া আবার কিতা জিগাইলিবো। অউ দেখরাম গেছেগি। দেখো পাগল বেটা, মাথাত কি বুদ্ধি লইয়া ঘুরের। গরুর লগে থাকি থাকি গরুর বুদ্ধি পাইলিছে। গরু একটারে মারছে আর একটায় উঠিয়া দৌড় দিছে, হগুর বুদ্ধি তার মাথাত আইছে। বিয়া এখান করলে পাইবো 5000। অউ 5000 দেখিয়া বুলে বড় বউয়ে রাগ করি বাপর বাড়িত থাকি আনবো বুলে 10,000। আমিও দিছি বুদ্ধি এখান, ডেইলি বিয়া একখান কর। গিয়া কিতা আর করবো, যাইগি।